నన్ను మొట్టమొదటిసారిగా కడెం మండలికి ఆహ్వానించారు. ముఖ్యంగా ఎంపీపీ గారికి, ఎంపీ గారికి, అదేవిధంగా ఎంఆర్ఓ గారికి, అదేవిధంగా ఇక్కడ ఉన్న ఆల్ ఆఫీసర్స్, హెల్త్, ఎడ్యుకేషన్, ఫారెస్ట్, సిఆర్ అన్ని శాఖలకు పేరు పేరున ప్రతి ఒక్కరికి ధన్యవాదాలు తెలియజేసి, ముఖ్యంగా సర్పంచ్ ఆయన ఎంపీటీసీలు అందరికీ కూడా ధన్యవాదాలు తెలియజేస్తున్నాను. మీ బాధలని నాకు తెలుసు. మీ బాధల గురించి అనేక సందర్భాల్లో అనేక వేదికలు నేను ప్రచారంలో మాట్లాడమని జరిగింది. మరి కొట్లాడి తెచ్చుకున్న తెలంగాణ రాష్ట్రంలో సర్పంచ్లు ఆత్మహత్య చేయడం, కూలిక పని చేయడం చరిత్రలో మొదటిసారి. ప్రభుత్వ ఉద్యోగులకు వేతనాలు రాకపోవడం, ఆఫీసర్స్ అందరూ కూడా హరాస్మెంట్ కావడం, ఇవన్నీ కూడా ఎవరు కూడా చూడలేదు. కానీ మనం ఈ 9 సంవత్సరాలు మనం అందరం కూడా చూసాం. వాస్తవంగా గ్రామ స్థాయిలో మనకి ఏం కావాలో అవన్నీ ఇవ్వలే. ఎవరు కూడా శ్మశాన వాడికలు కావాలని కోరుకోలే, ఎవరు కూడా పార్కులు కావాలని కోరుకోలే, ఏ సర్పంచ్ కూడా మాకు ట్రాక్టర్లు కావాలని కోరుకోలే. కానీ గ్రామాల్లో సర్పంచులకు ట్రాక్టర్లు ఇచ్చారు, మల్టీపర్పస్ వర్గాలను పెట్టేశారు, శ్మశాన వాడికల్ని కట్టారు, రైతు వేదికల్ని కట్టారు, మరి ఉద్యానవనాల కేంద్రంగా మన పార్కుల్ని కట్టారు, ఇవన్నీ కూడా కట్టారు. కానీ వాస్తవంగా క్షేత్రస్థాయిలో సర్పంచులతో కోఆర్డినేషన్ అయ్యి ప్రథమ పౌరులు ఈరోజు బాబాసాహెబ్ అంబేద్కర్ కల్పించిన రాజ్యాంగం ప్రకారం వాళ్ళకి ఏవైతే హక్కులు ఉన్నాయో ఆ హక్కులన్నీ కూడా ఏ రకంగా అమలు కావాలో సర్పంచులకు పవర్స్ ఉన్నప్పటికీ కూడా వాళ్ళకి అధికారం లేకుండా ఏదో తూతూ మంత్రంగా సర్పంచ్ అంటే సర్పంచే, ప్రథమ పౌరుడే. ఈరోజు ఎమ్మెల్యే కంటే పవర్ఫుల్ ఈరోజు సర్పంచ్, మరి క్షేత్రస్థాయిలో పనిచేసే వ్యక్తి. అలాంటి వాళ్ళని విస్మరించేసి మరి ఇది ఏకంగా చేయడం అనేది జరిగింది. మరి సర్పంచ్ బిల్లులు రాక చాలామంది అనేక ఇబ్బందులు పడుతున్న విషయం అందరికీ తెలిసిన విషయమే. మరి ఈ 1-2 నెలల్లో ఏదేమున్నా పెండింగ్ బిల్లులు ఎవరైతే ఉన్నాయో అవన్నీ కూడా, ఎందుకంటే మిగులు బడ్జెట్ ఉన్న రాష్ట్రం అప్పుల బడ్జెట్గా మారిపోయింది. అయినప్పటికీ కూడా మా గౌరవనీయ ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు ముక్కువని ధైర్యంతో మరి ప్రతి అంశాన్ని ఇలా చాలా సీరియస్గా ముందుకెళ్తున్నారు. మేము చెప్పాడంటే 6 గ్యారెంటీలు కూడా ఇప్పటికే హెల్త్ ఇన్సూరెన్స్ కావచ్చు, అదేవిధంగా మహిళలకు ఉచిత బస్సు ప్రయాణం కావచ్చు, అవన్నీ కూడా మొన్ననే అమలు చేయడం అనేది జరిగింది. మిగతా వాటిని కూడా 100 రోజుల్లో అమలు చేయబోతున్నాం. దాంతోపాటు ఇక్కడ ముఖ్యంగా అధికారులు కోరుకునేది ఒకటే, ఈ ప్రాంతంలో ఏ గ్రామంలో ఏం అవసరం ఉన్నాయో అవన్నీ కూడా ప్రపోజల్స్ మీరందరినీ కూడా పెట్టాలి. ఆఫీసర్స్ అందరూ కూడా మానవత దృక్పథంతో ఆలోచన చేసి క్షేత్రస్థాయిలో పేదవాళ్ళు బీదవాళ్ళ కోసం ఆలోచన చేయాలి. ఏ చిన్న సమస్య ఉన్నా వాటి మీద మనం ఒక అధికారి వెళ్ళకపోతే కనీసం అసిస్టెంట్ అయిన వాళ్ళ ద్వారా వెళ్ళిచి వాళ్ళు పనులు చేసేటట్టు చూడాలని నేను కోరుకుంటున్నా. ఎందుకంటే క్షేత్రస్థాయిలో చాలామంది పేదవాళ్ళు బీదవాళ్ళు చిన్న సమస్యలతో బాధపడుతున్నారు. మాకు రేషన్ కార్డులు కావాలి, లేకపోతే ఏదో చిన్న భూ సమస్య ఉన్నది, లేకపోతే మాకు ఆరోగ్యశ్రీ కార్డు కావాలి, చిన్న సమస్యలతో బాధపడుతుంటారు. మరి అలాంటి సమస్యలని సంబంధిత అధికారులు మనం క్షేత్రస్థాయిలో మనం వెళ్ళి పని చేస్తే వాళ్ళందరూ కూడా సంతోషపడతారు. ఎందుకంటే పేదవాళ్ళ సమస్యలు అనేది నాకు బాగా తెలుసు. మరి రోడ్లు లేనటువంటి గ్రామాలు, మరి పిఆర్ వాళ్ళు ఇక్కడ ఇంజనీరింగ్ డిపార్ట్మెంట్ వాళ్ళు కావచ్చు, ఎక్కడెక్కడైతే రోడ్ ప్రాబ్లమ్స్ ఉన్నాయో అవన్నీ కూడా ఇంతకుముందు శాంక్షన్ అయినట్టు గతంలో ఏవైతే అగ్రిమెంట్ అయి ఉంటే అవన్నీ కూడా కంటిన్యూ చేసినట్టు చూడాలి. ఒకవేళ కాకపోతే ఇప్పటి నుంచి అయితే తప్పకుండా వాటిని కూడా, ఒకవేళ అసలే స్టార్ట్ కాకపోతే వాటన్నింటిని కూడా మళ్ళా సమీక్ష పెట్టి మళ్ళీ ఇమీడియట్లీ ఏం చేయాలని మన ఫర్దర్గా అందరికీ ఆలోచన చేయాలని కోరుకుంటున్నాం. ముఖ్యంగా రోడ్ లేని గ్రామాలను ఫైండ్అవుట్ చేయాలి. అదేవిధంగా నీటి సమస్య గ్రామాలు మిషన్ భగీరథ ద్వారా చాలా వరకు అలంకప్రాయంగా ట్యాంకులు పెట్టారు. వాస్తవం నా సొంత గ్రామం ముట్టూరు మండలం మల్లు కూడా, మా గ్రామానికి నీళ్ళు అవసరం లేదు, మాకు ముందు నుంచి నీళ్ళు ఉంది.
కానీ మా ఊర్లో కూడా పైప్ లైన్ తీసుకొచ్చేసి ట్యాంక్ కట్టేసి ఇచ్చేశారు. మేము అడగలేదు నీళ్ళు కావాలని. ఎవరైతే నీళ్ళు కావాలని అడుగుతారో వాళ్ళకి నీళ్ళు ఇవ్వాలి, ఎవరైతే ఏమేమి అవసరం ఉంటే అవి ఇవ్వాలి. కానీ ఆ రకంగా గవర్నమెంట్ తప్పిదమా లేకపోతే ఎవరు సజెస్తున్నాయని తెలియదు. కానీ మేము ఎప్పుడైతే తప్పకుండా నీటి లేని గ్రామాలని పాయింట్అవుట్ చేసుకొని వాళ్ళకి ఏ రకంగా నీళ్ళు అందించాలో అందించే బాధ్యత మాది. దాంతోపాటు వైద్యం డాక్టర్లు అందరూ కూడా నేను సూచన చేస్తున్నాను. నిన్న కూడా ఎంపీ హాస్పిటల్ని సందర్శించడం అనేది జరిగింది. 24 గంటలు తప్పకుండా అక్కడ డాక్టర్ ఉండేటట్టు చూడాలి. ఏఎన్ఎం జిఎన్ఎం ఎవరైతే ఉన్నారో వాళ్ళ స్టాఫ్ 100% 24/7 ఉండేటట్టు చూడాలి. అదేవిధంగా అంబులెన్స్ మనకు ఒకటే ఖానాపూర్ ఎక్కడ ఒకటే ఉందని చెప్పారు. మరి కలెక్టర్ గారికి కోరి ఇంకో అంబులెన్స్ అరేంజ్మెంట్ చేయాలని చెప్పిన మరి తప్పకుండా 108 అంబులెన్స్ మరి ఇంకో అంబులెన్స్ మన దగ్గరికి రాబోతుంది. అదేవిధంగా ఎడ్యుకేషన్ విషయంలో చాలా గ్రామాల్లో రిమోట్ ఏరియాలో టీచర్లు వెళ్ళడం అనేది మా మీద కాంప్లైంట్ వచ్చింది. నేను ఒక విద్యార్థి ఉద్యమాల నుంచి వచ్చిన వ్యక్తిని. విద్యా వ్యవస్థను బలోపేతం చేయడం 80% కాంప్రమైజ్ అనేది ఉండదు. కాబట్టి విద్యాపరమైన సంస్థలు ఎక్కడైనా డెవలప్మెంట్కి అవసరం ఉంటే మరి నా ద్వారా ఏమైనా సహకారం కావాల్సి ఉంటే తప్పకుండా ఆ ప్రపోజల్స్ కూడా నాకు పెట్టాలి. అదేవిధంగా రోడ్స్ ఈ గతంలో శాంక్షన్ అయిన రోడ్లు కొందరిని క్యాన్సిల్ చేశారు. ఇక్కడ కొన్న వకీల్ నగర్ కావచ్చు, క్యాన్సిల్ అయిన వాటి కూడా మళ్ళా ఆర్ఎండ్బి ద్వారా మళ్ళా యాసిస్గా ప్రొసీడింగ్ పెట్టి మళ్ళీ ప్రపోజల్స్ పెట్టాలని కోరుకుంటున్నాను. అదేవిధంగా పాలసీకి సంబంధించింది మొన్న పెద్దకు సంబంధించిన సమస్య, అది నేను కలెక్టర్ గారితో కూడా మాట్లాడడం జరిగింది. దాని మీద కొంత ఆ గ్రామస్తులతో మాట్లాడి వాళ్ళ మధ్యలో గొడవలు కాకుండా, ఎందుకంటే అది యథావిధిగా కంటిన్యూగా వాళ్ళ ఎంత రిహాబిలిటేషన్ అయినప్పుడు కూడా వాళ్ళందరూ కూడా బాధపడే పరిస్థితి ఉంటుంది. కాబట్టి దానికి ఒకసారి ఆలోచన చేయాలి. అదేవిధంగా కరెంట్ లేని గ్రామాలు చాలా చోట్ల 3 phase కరెంట్ లేని శాంక్షన్ అయితే పాలసీ ద్వారా కొంత ఇబ్బందులు తెలిసింది. ఆ గ్రామాలన్నీ కూడా దానికి సంబంధించిన రిపోర్ట్స్ అన్ని కూడా మాకు సబ్మిట్ చేయాలి. అతి ముఖ్యమైనది కడెం ప్రాజెక్టు, దాని యొక్క మరమ్మతులు చేయాలని అనేక సార్లు ఇది చేసిన మరి పోయినసార్లు 2 సార్లు దిగడానికైనా దాని యొక్క మరమ్మతులు ఇప్పటివరకు చేయలేదు. మరి ఏదైతే ఆ ఏజెన్సీ ఉందో ఆ ఏజెన్సీ వాళ్ళతో మాట్లాడి మరి వేరే ఏజెన్సీకి అప్పగించడమా ఇంకేం చేయడమా మరి దాని గురించి మేము మాట్లాడతాం. దాంతోపాటు కడెం ప్రాజెక్ట్ మరమ్మతులకు సంబంధించి ఇరిగేషన్ డిపార్ట్మెంట్ వాళ్ళు సుమారు 800 కోట్ల వరకు అయితే చెప్పడం అనేది జరిగింది. తప్పకుండా ఆ ప్రపోజల్స్ అన్ని కూడా మాకు సబ్మిట్ చేయండి. తప్పకుండా నీటిపారుదల శాఖ మంత్రి వాళ్ళతో మాట్లాడి మరి సీఎం గారితో కూడా మాట్లాడి దానికి తప్పకుండా మనం మరమ్మతులు చేసే కార్యక్రమం ఏర్పాటు చేయాలి. అదేవిధంగా సదర్మట్ కెనాల్ కేవలం ఇక్కడ మాటలకే పరిమితం అవుతున్నాయి. కనీసం నేను ఎమ్మెల్యేగా అయినప్పుడైనా కనీసం మాట నిలబెట్టుకోవాలని నేను అనుకుంటున్నా. మాట నిలబెట్టుకోవాలంటే మీరందరూ కూడా ఇన్ టైంలో నాకు మీరందరూ సపోర్ట్ చేస్తే 100% నేను అది చేయడానికి సీఎం కాల్మోకైనా ఇంకేదో రకంగా చేసి తప్పకుండా సదర్మట్ కెనాల్ పూర్తి చేయడానికి నేను ప్రయత్నం చేస్తాను. అదేవిధంగా సరస్వతి కెనాల్ అది కూడా మనం చేయాలి. అదేవిధంగా ఎడ్యుకేషన్ డిపార్ట్మెంట్ సంబంధించిన డిగ్రీ కళాశాల మనకు చాలా రోజులుగా మనం అక్కడ కోరుకుంటున్నాం. ఖానాపూర్ కేంద్రంలో డిగ్రీ కళాశాల కావాలని దానికి సంబంధించి కూడా ప్రపోజల్స్ మనకు ఇచ్చేయాలి. అదేవిధంగా మేము 6 గ్యారెంటీలో ఇందిరా మిల్ ఇస్తామని మేము మాట ఇవ్వడం అనేది జరిగింది. జాగలేని వాళ్ళకి జాగ కూడా ఇస్తామని చెప్పడం అనేది జరిగింది. మరి రెవెన్యూ డిపార్ట్మెంట్ తప్పకుండా ఎక్కడైతే మనకు సంబంధించి గవర్నమెంట్ ప్రభుత్వ భూములు ఉన్నాయి వాటన్నిటి కూడా ముందస్తుగా మీరు పాయింట్అవుట్ చేసుకొని పెట్టాలని విజ్ఞప్తి చేస్తున్నాను. ఎందుకంటే రేపటి రోజు సీఎం గారు 100 రోజుల లోపల ప్రతి పేదవాడికి ఇల్లు ఇవ్వాలనే నిర్ణయించుకుంటున్నారు. కాబట్టి ఆ రోజుల్లో మనం ఎక్కడో గుట్టల్లో పోయి తీసుకొని భూమి చూసే బదులు మనం ముందే ఎక్కడైతే భూములు ఉన్నాయో అవన్నీ కూడా వెతికి మీరు పెట్టాలని కోరుకుంటున్నాను. అదేవిధంగా సర్పంచ్ సోదరులారా మీ అందరికీ విజ్ఞప్తి చేస్తున్నాను. మిమ్మల్ని మేము తప్పకుండా ప్రథమగా గౌరవిస్తాం, ఎంపీటీసీలందరినీ కూడా గౌరవిస్తాం. తప్పకుండా కాంగ్రెస్ ప్రభుత్వం అంటేనే మీ అందరినీ గౌరవించేటువంటి ప్రభుత్వం. కాబట్టి మీరు ఏ సమస్యలున్నా మీరు చెప్పండి. అదేవిధంగా ఈ ప్రాంత ప్రజలందరూ కూడా ఒక పేదవాడికి పట్టం కట్టారు. తప్పకుండా నేను 24 గంటలు అందుబాటులో ఉంటా. ఆఫీసర్స్ అధికారులు ఎవరైనా సరే ఏ సమస్య ఉన్నా తప్పకుండా నేను స్పందించడానికి రెడీగా ఉంటా. రాత్రి మీరు 1 గంటగా 2 గంటలకు 3 గంటలకు ఫోన్ చేసినా నాకు స్పందించే గుణం ఉంది ముందు నుంచి కూడా. కాబట్టి ఆఫీసర్స్ కూడా ఎవరు కూడా స్వేచ్ఛగా ఫ్రీడంగా ఉండాలి. ఆఫీస్ అందరు కూడా ఎవరికి భయంతో ఎవరికి ఉండాల్సిన అవసరం స్వేచ్ఛగా మీ డ్యూటీ మీ యొక్క
విధి నిర్వహణలో ఎలాంటి లోపాలు రాకుండా మరి మీరు స్వేచ్ఛగా మీ యొక్క ఎవరైనా ఇబ్బంది పెట్టినా మా దృష్టికి తీసుకురండి. మా సర్పంచ్ చాలా మంచివాళ్ళు, ఎంపీటీసీలను ఎవరు కూడా మిమ్మల్ని ఇబ్బంది పెట్టడం, లేకపోతే ఇప్పటికీ అందరూ లేచి మాకు ఇది చేయాలి అది చేయాలి అనేవారు. కానీ ఈరోజు మీరందరూ కూడా వాళ్ళతోటి మంచిగా ఉంటారు కాబట్టి వాళ్ళు కూడా అంత సామరస్యంగా ఉన్నారని నేనైతే కోరుకుంటున్నాను. తప్పకుండా భవిష్యత్తులో ఏ అవసరాలు ఉన్నా నేను తప్పకుండా మీకోసం పనిచేయడానికి నేను వచ్చా, తప్పకుండా పనిచేస్తా. ఏ సమస్యన నా దృష్టికి తీసుకొస్తారని కోరుకుంటూ మీరు ఎన్నైతే నాకు చెప్పారో వాటన్నిటి మీద కూడా అతి త్వరలో మళ్ళీ అందరితో ఆల్ ఆఫీసర్స్ డిపార్ట్మెంట్ వైజ్గా రివ్యూ మీటింగ్లు పెట్టి ఎక్కడెక్కడ ఏమేమి అవసరం ఉన్నాయో అవన్నీ కూడా సర్పంచ్లందరూ కూడా నేను కోరుకునేది ఒకటే, మీకు ఏవైతే బిల్లులు పెండింగ్స్ ఉన్నాయో అవన్నీ కూడా మా దృష్టికి తీసుకురండి. ఇక్కడ పెండింగ్ ఉందనేది కావాలి. అదేవిధంగా మీ గ్రామాలలో ఎక్కడెక్కడ ఏమేమి కావాలి అవి కూడా ప్రపోజల్స్ అధికారులతో పెట్టిస్తారా, లేకపోతే మీరు డైరెక్ట్ మాకు అప్రోచ్ అవుతారా? అప్రోచ్ చేసి దానికి సంబంధించిన డెవలప్మెంట్ గ్రామాలకు ఏమేమి అవసరం ఉన్నాయో అవన్నీ కూడా ఫైండ్ అవుట్ చేయాలి. అదేవిధంగా రేపటి రోజు డబుల్ బెడ్రూమ్ ఆల్రెడీ ఇక్కడ పంపిణీ అయిందా? డబుల్ బెడ్రూమ్ పంపిణీ కూడా కాలేదు. ఆ పంపిణీ విషయంలో వీలైతే నేనైతే చాలా క్షేత్రస్థాయిలో పర్యటించి మరి నిజంగా మనమందరం కూడా సర్పంచ్లైనా ఎంపీటీసీలైనా మీ అందరికీ నేను రిక్వెస్ట్ చేస్తున్నా, నిజంగా పేదవాడు బీదవాడు ఇల్లు లేని ఎవడైతే ఉంటాడో అతని కోసం మనమందరం సపోర్ట్ చేయాలి. గడిలపారిని బద్దలు కొట్టి ప్రజాప్రభుత్వం ఏర్పాటు కావడం అనేది జరిగింది. తప్పకుండా ఖానాపూర్ నియోజకవర్గంలో కూడా ప్రజలందరూ కూడా స్వేచ్ఛగా ఎవరితోటో రికమెండేషన్లతో కాకుండా డైరెక్ట్ నాకు అందుబాటులోకి రావచ్చు, అంటే డైరెక్ట్గా నాకు సంప్రదించవచ్చు. కాదు ఎమ్మెల్యే కదా మనం ఎట్లా సంప్రదిస్తే ఎట్లా అని కాదు, తప్పకుండా ప్రతి ఒక్కరు కూడా డైరెక్ట్ ఎవరితో రికమెండేషన్ లేకుండా నన్ను సంప్రదించవచ్చని కోరుకుంటూ మరి మీ అందరికీ మరొకసారి కృతజ్ఞతలు తెలియజేస్తూ సెలవు తీసుకున్నాను. ధన్యవాదాలు.